সিলেট ফিটনেস মারলে আইবো। সিলেট ফিটনেস। আমি লক্ষ্য করছি, আপনার প্রস্তুতির পর জাতীয় সঙ্গীত তো স্বাভাবিক বিষয় না যে যখন তখন বাজিয়ে দেওয়া। ধন্যবাদ। যে যেখানে আছেন, দেশের প্রতি সম্মান জানিয়ে দাঁড়িয়ে যাবেন, সেই আশা করছি। পরিবেশন করা হচ্ছে জাতীয় সঙ্গীত। ও যেগু দোয়া করছে, এগু বেতালা ডিফেন্স। আমরা সুবিধা দিতে না। না রে ভাই, এখানে দেখা যায় না। তখন আমি ফাইনাল হয়ে গেছি, তখন বাইরে যাইব কইলে। সবাইকে ধন্যবাদ। এবারে হ্যান্ডশেক করে নেন, খেলাটা শুরু করে দেন। এবারে যত দ্রুত খেলাটা শুরু করা যায়, হ্যান্ডশেক করে যত দ্রুত খেলাটা শুরু করা যায়। আবু বকর ভাই, আপনাদের সদস্য ভাইরা যদি হাঁটাহাঁটি করেন তাহলে অসুবিধা হবে। মঞ্চের সম্মুখে হাঁটাহাঁটি করবেন না, অনুরোধ করছি। শঙ্কিত ভাই, একটু গুরুত্বপূর্ণ দায়িত্ব পালন করবেন। আমাদের মঞ্চের ডান পাশটাও অতিথিবৃন্দের জন্য একটু, যারা ক্যামেরায় আছেন তারা ব্যতীত বাকি সবাইকে বসার জন্য আহ্বান জানাচ্ছি। এখানে মঞ্চ থেকে খেলা দেখা যাচ্ছে না। আমাদের অতিথিবৃন্দের জন্য এই জায়গাটা একটু, এই কাজটুকু করবেন। মনে রাখার মতো একটা ফাইনাল হবে। কত সময় খেলা দিয়েছেন? সাতজনের খেলা। রেফারি সাহেব কত সময় দিয়েছেন এটা জানাতে বলছেন কমিটি। 20+20, এটা আন্তর্জাতিক নিয়ম। এই খেলাটা 20+20-এর হয়। এই মাঠে খেলার নিয়মটা হচ্ছে আন্তর্জাতিক নিয়মে খেলা হচ্ছে। মনগড়া যত নিয়ম আছে এগুলো উঠিয়ে দেওয়া হয়েছে। শ্রদ্ধাভরে স্মরণ করছি প্রয়াত এই অঞ্চলের সাবেক চেয়ারম্যান জনাব ওবায়দুল্লাহ ইসাক সাহেবকে। তিনি মিনিবারে প্রচুর খেলাধুলা হতো। এক পর্যায়ে তিনি সিদ্ধান্ত নিয়েছিলেন, ঘোষণা দিয়েছিলেন, মিনিবারে আর অতিথি হব না। আমি সেদিন ধারাভাষ্যে ছিলাম। স্মরণ করতে ওনাকে মহান আল্লাহ তাআলা ওনাকে জান্নাত নসিব করুন। হয়তো উনি নেই, কিন্তু সমাজটা বদলে গেছে। আমাদের ফুটবল আয়তন রক্ষা পাচ্ছে। শ্রদ্ধাভরে স্মরণ করছি ওনাকে, মহান আল্লাহ তাআলা ওনাকে জান্নাতবাসী করুন। লাল রঙের জার্সি দিয়ে খেলবে মান স্পোর্টিং ক্লাব, লাল রঙের জার্সি দিয়ে খেলবে। সাদা, অপেক্ষাকৃত সাদা, আকাশি রঙের। সাদা ধরে নিচ্ছি, তাহলে বুঝে যাবে ভালো। সাদা রঙের বিপ্লব, বিপ্লব। দোয়েল স্পোর্টিং ক্লাব ছাতন। ছাতনের ভাইয়েরা আছেন নাকি? একটা হাততালি চাই। একটা হাততালি চাই। হয়, হয়। আর সবচেয়ে ভালো হয় যদি আমি মাইকে কথা না বলি, এখন আমি এগু করি আনছো নি বা নাইজেরিয়া? গাট্টা আগুন এটা তারা করবি। ওনাদের গাট্টা বানাইছে। খেলা শুরু হয়ে গেছে। জ্বালাইছে বাড়ি, বাড়ি জ্বালাইছে। দেখবেন, তাদের অ্যাড্রেসে শুনবেন, দেখবেন প্রচুর উঁচু মাথায় ফুটবলাররা এখানে এসেছে। কেন আমরা বলি, ফুটবলটা ফুটবলের মতো রূপায়িত করলে কারো নিষেধাজ্ঞা নেই। এই খেলায় কারো নিষেধাজ্ঞা নেই, কিন্তু উঁচু মাপের ফুটবলাররা আজকে মাঠে এসেছে। পরিচয় করে দিচ্ছি, খান স্পোর্টিং ক্লাবের পক্ষে খেলতে এসেছে গোলকিপার মাসুম, ওসমানীনগরের ফুটবলার, আলফাজ হবিগঞ্জের, নাফিস ইকবাল আঙ্গুর বালাগঞ্জের, মালিক সিলেট ইউনাইটেড, দক্ষিণ সুরমা, আন্ডার 18, শামসি কি এসেছে? ও, আছে তো। শামসি, বিদেশি ফুটবলার শামসি। এমদাদ আছে, রহমান খান আছে। আমরা পাচ্ছি ফরিদপুরের বাজারের মাঠে। এক সময় সিলেটের স্থানীয় ফুটবলার খুব একটা দেখা যেত না, টাইগার ডাব্লিউ দিত। কিন্তু এবারে বিগ ফাইনালে আমরা দেখেছি সিলেটের এই অঞ্চলের বেশ কয়েকজন ফুটবলার খেলেছেন, এটাই হচ্ছে সুন্দরের জায়গা। এবারে রয়্যাল স্পোর্টিং ক্লাবের খেলোয়াড় তালিকা আমি ঘোষণা করছি। তাদের মধ্যে আফরোজ, ক্যাপিটান বাবু বালিয়াটঙ্গে, সাদিক, সিলেট ইউনাইটেড, নবুল আহমদ গাজী, রাজন খান, ওসমানীনগর, জুবেল খানের ভাই। এবং বিপ্লব খান থাকে। সিলেটের ছোট তারকা ফুটবলার বলেন, উঁচু মাপের ফুটবলার বলেন, তারা কিন্তু দুটা দলে, দুটা দলে যেন বিভক্ত হয়ে গেছে। দুলাল খান বিপ্লবকে দোকান দিলেন ওখানে। সরাসরি সামনে সাদিক। মাঠ বাড়িয়েছিলেন। বল পেয়ে গেছেন ওখানে 854 নম্বর জার্সি নিয়ে খেলছেন মানিকের পায়ে বল। দুর্দান্ত ফুটবল, ফুটবলটা আজকে দারুণ রোমাঞ্চিত হবে। এই লড়াই বাঘের সিংহ টক্কর হবে। একটু মুহূর্তের জন্য একটা ভুল করা যাবে না। দুদলের যে মাপের ফুটবলাররা আজকে এখানে এসেছেন, আমরা দুঃখ প্রকাশ করছি যারা দুর্ঘটনায় বাজারে যাদের সম্পত্তি দোকানপাট ভস্মীভূত হয়েছে, আমরা দুঃখ প্রকাশ করছি। মহান রব তাদেরকে ধৈর্য ধারণের তৌফিক দান করুন এবং তারা একদিন আবারও ঘুরে দাঁড়ান, সেটাই প্রত্যাশা করছি। তবে শুনেছি আগুন লাগার পর বাজারের মানুষ, খেলার যারা মানুষ ছিলেন সবাই দৌড়ে গিয়ে নদী থেকে এর চেয়ে মানবতার আর উদাহরণ হতে পারে না। আমরা সবার প্রতি কৃতজ্ঞতা প্রকাশ করছি। প্লেয়ার ভাইরা, আপনারা শুনবেন, শুনেন। প্লেয়ার ভাইরা, মুখে কথা না। ভাই, শটটা রে। বেশি সাউন্ডের ভিতরে খেলতে হয়, আপনারা জানেন। তবু আমরা কমিয়ে দিয়েছি। আপনাদের একটা অভ্যাস হচ্ছে মুখ দিয়ে কথা বলে বলে খেলা। এটা কিন্তু কমিয়ে দিচ্ছে। ভাই, এই মাঠটা ঘুরিয়ে দেওয়া যায় না কোনোভাবে? একটু ঘুরিয়ে দেন, একটু ঘুরিয়ে দেন। সেখান থেকে শামসু, নাইজেরিয়ান ফুটবলার, মানিকের দোকান থেকে নতুন আরে, আগাদি ভারতে। তবে পাওয়ার হিটের ক্ষেত্রে একটু সাবধানতা অবলম্বন করবেন, যাতে আপনারা বড় ফুটবলের মতো রূপায়িত না হয়। প্লিজ। ফ্রি কিকের মধ্যে দিয়ে আবারও খেলা শুরু হয়েছে। গানটাকে গোল। আলতাজ। কমিটির আমন্ত্রণে এসকে 24, আনুষ্ঠানিক ক্লাবের আমন্ত্রণে বায়ান সিলেট, আরো কয়েকটা চ্যানেল আছে, নাম বলে দেবেন, অবশ্যই বলে দেবো। ফাইনাল খেলা, আজকে ফাইনাল খেলা, জায়গার ভিতরে আমরা বন্ধ রাখি, ভালো হবে। হ্যাঁ? পরামর্শ দিন, সিদ্ধান্ত আপনারা দেবেন, করতে যারা আগে। ফাইনাল খেলা। ধন্যবাদ ভাই, আবু বকর ম্যানেজমেন্ট জানিয়ে দিয়েছেন, আজকে এখানে কোনো টাকার ঘোষণা নাই। অবশ্যই টাকার ঘোষণা দিলে আমার পকেটটাও গরম হতো, কিন্তু আমি ফাইনালের মতো সুযোগ পেলে টাকা না পেলেও বলবো। মারি দিলে খেলা দিলেও। জাতীয় রেফারি আব্দুল কাদির, বেশ জাতীয় রেফারি উঠে আনা হয়েছে। আমরা ধন্যবাদ জানাচ্ছি জাহেদ ভাই, একটু দেরি পরিচালনা করেছেন না? দক্ষিণের এখানে করেছেন। অনেক ধন্যবাদ আপনাদের। মুখের কথাগুলো একটু বেশি হচ্ছে। আমরা একটু মুখের কথা করতে চাই আমরা। কামরান রাজু। ইয়া। সেখান থেকে সবগুলা টিকিট দেখে নিতে হবে। প্লেয়ার ভাইরা, আপনারা অত্যন্ত উঁচু মাঠে, প্লিজ, স্বাভাবিক খেলাটা খেলুন। আমরা বুঝতে পারছি যে আপনাদের জন্য লাগা রে ভাই, লাগা, লাগা ভাই। এখনো তার পায়ে কতক্ষণ বল তার পায়ে বাইরে। কিন্তু মাঠটা ছোট হয়ে গেছে আর কি। তো আগামীতে মাঠ হয়ে গেছে। মাঠ ছোট হয়ে গেছে, মাঠ ছোট। এক বল মারার জায়গা নাই। আফরুজও দেখা যার, 14 নম্বর আফরুজ, সুনামগঞ্জর খেলোয়াড়। ও না, না, আমরার। আমরার নি? হয়, হয়। হয়, নাইজেরিয়া এগু। নাইজেরিয়া নি? হয়। আঙ্গুর ভাই ইউনিট মাঝে। সেখান থেকে সাদিক, সাদিক জন্য মাত্রা একটু ছোট হয়েছে, তার জন্য খেলা তো জন্না মাত্রা। আঙ্গুর ভাইরেও আনিলছইন এর মাঝে, বহুত সুন্দর। খালি হবা আরে। হ্যাঁ? খালি ঘুম খাওয়া রে। বড় ফুটবলের বড় বড় ফুটবলাররা আজকে এই মাঠে। চমৎকার একটি পানি। এখনো তার পায়ে। সেখান থেকে আশরাফ। মোটর। এইরকম খেলা, খেলা, দ্রুত খেলা শুরু হয়। ওপেন খেলা এটাকে বলে। সাদিক, ইমাদুল, ব্যাক পাসে বিপ্লব, গোয়াইনঘাটের। লং একটা পাস হচ্ছে, ইয়া, কি কাম করছিল রে? খেলা শুরু করতে হবে, রেফারি বলছে। বলটা চালু করতে হবে। নবীকে ঠেলে দিয়েছেন। এখনো নবী টু মানিক, ততক্ষণে বল পাই লাইনের বাহিরে। বড় ফুটবলের মতো শর্ট নয়, পাসিং ফুটবল। কম জায়গার মধ্যে যতক্ষণ মাঠে খেলা যায়, সেই খেলাটাই কিন্তু এই খেলা। নো, সুদূর বুদূর। রাজন খান। শামসু বল পেয়ে গেছে। মোটরসাইকেল এবং ফ্রিজ। তৃতীয় পুরস্কার বাইসাইকেল। এর বাইরে যাবে অবশ্যই সবাই। ও, তিন অইলা আফরুজ, সুনামগঞ্জর। এবারে তারা ফাইনাল খেলা ইউনাইটেড। আঙ্গুর তো আফরুজ একে অপরকে পাহারা দিয়ে রাখছেন। আঙ্গুরের কাছে হচ্ছে, আফরুজ তোমাকে খেতে দেবো না। এরকম একটা situation। Bangladesh premier লিগের হয়েছে খেলা। আশা করি একটা বক্স দেও। এই তিনটা দলের জন্য পাঁচজনের খেলা হবে। এখন তো চারজন খেলতেছে। যদি ও বাট্টি গু খালা। নবু ইগু ছোট। ধন্যবাদ। রেফারি জানিয়ে দিয়েছেন টাইম। রেফারি জানিয়ে দিয়েছেন প্রথমার্ধের আর 2 মিনিট বাকি আছে। কয় মিনিটের খেলা? দ্বিতীয়ার্ধের 1 মিনিট বাকি আছে। তবে মধ্যবিরতিতে কেউ মাঠের ভিতরে বাইরে ঢুকবে না, পানি খেতে চাইলে অবশ্যই প্লেয়াররা শুধু একজন টিম ম্যানেজার পানি নিয়ে যাবে। একজন টিম ম্যানেজার, দুজন নয়, একজন টিম ম্যানেজার পানি নিয়ে যাবে। বলে তো সে জাতি, কিন্তু আপনি আগে সুখ দিবেন। জোড়া বল মারলো, এ আন্দায় মারে। নিজে মারে। এ? বুঝছি না। অয়, অয়। ইবা কিতা মোবাইলে ঝাপসা মারে নি রে? অয়, অয়। আমি যে মিডিয়া কাজ করি, মিডিয়া কাজের জন্য আমি একটা পরামর্শ দিই, আমি কাজ করি, আমিও চাই সবাই যেন মিডিয়া কাজ করতে পারে। খেলা শুরু হয়ে গেছে, খেলা শুরু হয়ে গেছে। এই খেলায় 5 মিনিটের বেশি বিরতি নাই, সেজন্য খেলা শুরু হয়ে গেছে। রেফারি দেখুন, ডাউনে পায়ের দিকে তাকাচ্ছেন। ওই যে বলটা পড়ে গেছে বলের উপরে। অনেক অনেক ধন্যবাদ। অনেক অনেক ধন্যবাদ। তো আগামীবার যদি একটু বড় করা যায়, এই বার মানে এত বড় মাঠ আর যদি আরেকটু বড় করা যায়, তাহলে সাতজনের। ধন্যবাদ জানাচ্ছি মঞ্চে উপবিষ্ট অতিথিবৃন্দদেরকে, যারা প্রাণবন্ত করেছেন এই আয়োজনটা। দেশি কবাডি সংগঠন যারা বাংলাদেশে ফুটবল আমলে বড় অবদান রাখছেন। গোলশূন্য সমতায় ম্যাচটা এগিয়ে চলেছে। অনেক অনেক ধন্যবাদ। সেখান থেকে এরে, কলে কলে ভরি দিও, বারিক বুরিক আছো। শটটা উঠাইতে পারলে না। বল কোনটা? বল মারতাম ভাই। বল গেছে, বল। বাড়ি ঘরে ভাই। আচ্ছা, জুনটা যেদিকে, এদিকে, জুনটা এদিকে, যেদিকে, প্রধান রেফারিকে একটু গুরুত্ব দিবেন, এখানে আউট করে, আউট করে কতটা এফেক্টেড, যতটা না বলা পারে এফেক্টেড, এটা কতটা এফেক্টেড? এটা 60 ফুট হয়। যে কখন কোন সুযোগটা তৈরি করে, সেটা তাহলে দাঁড়িয়ে দেখে শুনে বলটাকে যেতে দিবেন। রেফারি একটু ডাউন হয়ে পায়ের দিকে থাকবে। কারণ ওই যে লাইটের এটাকে আমরা নির্ধারণ করেছি। তো আগামীকাল মানসিনগরের ফাইনাল খেলা আপনাদের সবার দাওয়াত দিচ্ছি আলোচনার পক্ষ থেকে। 27 তারিখ রাতে ফুটামারা ফাইনাল খেলা আপনাদের দাওয়াত দিয়ে রাখছি। 27 তারিখ দিনে বড়কুণ্ডে ফাইনাল খেলা আপনাদের সবার দাওয়াত। বিশেষ করে কাতলের কাবুতাররা অনেকগুলো গাড়ি নিয়ে তারা এসেছে। তারা তারা উদযাপন করতে এসেছে, ফাইনাল উদযাপন করতে এসেছে। আর এভাবে রাজত্ব করেন না, তারা তো এখানে ছাত্রর খেলা নষ্ট অই গেছে। দূর হ, দূর হ। ধন্যবাদ ভাই। 12-র পিছনে একটা লাইট মারো, 12-র পিছনে একটা লাইট মারো, লাইটটা বন্ধ করো। 12-র পিছনে একটা লাইট মারো। নাইজেরিয়া, নাইজেরিয়া। কারণ টিপতে অসুবিধা হয়। একটা ভিডিও ভাইরাল হয়েছে, টর্চ লাইটের কারণে শুটটা মিস হয়েছে, সেটা ভাইরাল হয়েছে। এরকম একটা টর্চের কারণে। সেটা ভিডিওতে পরে দেখা গেছে, যদিও ম্যাচে চলছে, ম্যাচে রেফারি ওই সময় কিছু বলেছিল না। কি শটটা মিস দিছে। ড্রাইভারই যাইব কি? এটা পাই না বল। বলো, বলো ভাই। বল হয় না। গোল কি আসবে ম্যাচে? গোল কেন হয় না? গোল কেন হয় না? ও দেখলাম। গোলের অপেক্ষায় দর্শক। শক্তিরও দরকার আছে। আল্লায় তারে দিছইন না শরীর, কিছু শরীর দিলে খেলা দেখাইলো অনে। ধন্যবাদ। যথেষ্ট গতিময়, এর চেয়ে গতি আর কে কার ফুটবলে। রাজন, আশফাক। পিছন থেকে আপু। এ বাড়ি মারছে না, বল তারা বাড়ি দিবে। ধন্যবাদ জানাচ্ছি। লাইভ সম্প্রচার করছে কমিটির আমন্ত্রণে আর যিনি স্পন্সর করেছেন জিয়াউল হক মাসুদ, ওমান প্রবাসী, মেম্বার পদপ্রার্থী। এবার শুরু করেন। কিন্তু বলের সাথে সাথে এটা হইলো গোপন অস্ত্র। তুই লই যাবে, তুই মারবি। মাফিয়া শটটা মারছে। আরো গিয়া পড়ছে। আরো ডেট লাগিয়া গেছে। দেলাই তো গৌড়ি রাখতাম, আরো ভালো দিত তো। ওই তো, ওই তো, ওই তো। পাড়া গেছে 12 লাগিয়া। না, লস টাইম দিব। আর নাই। না, এরারও বল মারা মারে না, ছোট রে। 10 টাইম দেয় না নি? 10 টাইম দিছে 2 মিনিট। আর লস টাইম নাই। সবই চালাই না লস টাইম। মাইকো, মাইকো কইছে। ওই ভাই, একটু সামনে দেই বড়। বড় ভাই, আমরা এই যে আমরা রাজা, রাজা। ও, আসল মাইকো গিয়া কইও। ক্লিয়ার হলো রে, বুয়া ভাই। Tiger club captain হান্ডা দিল। রেফারি সাহেব, শুট কয়টা দেবে? তিনটা, ধন্যবাদ। আচ্ছা, এখানে রেফারিকে দেখিয়ে বাকি সবাই চলে আসতে হবে। আচ্ছা, কি হচ্ছে, কি হচ্ছে? ভাই, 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 এখানে ঢুকেন না, বসে যান। সোনামণি, সোনামণি, এই যে নাম দিল। এই গরু, এই, ইবা দাও কই, এই। ইবা আইলা না, দূর হ। আচ্ছা, ওখান থেকে আমাদের সীমারেখা দেখিয়ে কমিটির বাইরে, জমশেদ ভাই সীমারেখা দিয়ে আপনিও চলে আসবেন। কেউ থাকবেন না ওখানে, কারণ আপনারাও থাকলেও অনেক সময় বিতর্ক আসবে। আমরা রেফারি আর শুটার ব্যতীত ওখানে কাউকে চাই না। আচ্ছা, ওখানে দর্শক ভাইদেরকে একটু আটকান। ওই ছোট্ট ভাইটা কেন ওখানে আসছে? ওদেরকে একটু আটকান। আমরা মিডিয়াকে ভিতরে এলাও করিনি আপনাদের সুবিধার জন্য। প্রথমে শুট হবে royal sporting club কাতালের পক্ষ। ওকে। এ, ওগু ভিডিও করিস, আফরুজ। করিস। করবে। ওগু আফরুজ, ভিডিওটা করিস, দিস ভাই রে। ছুটে এসেছেন আফরুজ, ওয়ান স্টেপ ছুটে, বাঁশির পরে শুট। সবাই মনোযোগ দেন। বাঁশি হয়েছে। গোল করছেন নাকি? আচ্ছা। নাফিস ইকবাল আঙ্গুর শুটে যাচ্ছেন, one step shooting. Shamim ভাই, বলটা আপনার কাছে রাখবেন। Temper match, big বাজেটের দলগুলো খেলেছে এখানে। দিন শেষে তারা বাই বাই, কিন্তু খেলায় মনে হয়েছিল আর কোনো রক্ষা নাই, একে অপরের সাথে এরকম। রাইট now আমরা শুট দেখবো। একটা করে শুট, গোল পায়নি কেউ। নবু। দলের পক্ষে দ্বিতীয় শুট। এবারে মানিক গোল করলে সমান, মিস করলে পিছিয়ে যাবে তার দল। কঠিন পরীক্ষার মুখোমুখি। মানিক পরীক্ষা, চূড়ান্ত পরীক্ষা। দর্শকের সাউন্ড আমরা বন্ধ করবো না, এটা তাদের অধিকার। তবে নিজের জায়গা থেকে এটা কখনো কেউ বন্ধ করতে যাবেন না। আমরা প্রয়োজনে মুখের কথাগুলো বন্ধ করবো। শুটিং পজিশনে যখন দেখবেন, প্রস্তুত, বাঁশির পরে শুট। কি হচ্ছে? এবারে তৃতীয় শুট। সমান সমান, খেলার ফলাফল সমান সমান। দুটি করে শুট, একটি করে গোল। সাদিক। তৃতীয় শুট। দেখা যাক তিনি কি করেন, কি ঘটান। ঠাকুরচাঁদের মনে কত যে কিছু কাজ করছে। প্রস্তুত গোলকিপার মাসুদ। সাদিক।